हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नरश्चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं सरस्वतीं व्यासं व्यासो जयमुदीरयेत्। जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. అందరికి ఈరోజు భాగవతం స్టార్ట్ క్లాస్. హరే కృష్ణ ప్రభుజీ. అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ షార్ట్ భాగవతంలో మనము మొదటి స్కందము 5వ అధ్యాయంలోని 28వ శ్లోకంను ఈరోజు చూడబోతున్నటువంటిది. హరే కృష్ణ. శ్లోకం: ఇత్తం శరత్ ప్రావృషికావృతు హరేః విశృణ్వతో మేను సవం యశోమలం సంకీర్త్యమానం మునిభిర్మహాత్మభిః భక్తి ప్రవృత్తాత్మ రజస్తమోపహ. ఆ విధంగా శరద్ వర్ష ఋతువులు రెండింటి యందును మహాత్ములైన ఆ మునులు నిత్యము వనరించిన శ్రీకృష్ణ భగవానుని అమల యశోకీర్తనమును ఆకర్ణించుటకు నేను అవకాశము పొందితిని. ఆ రీతిగా భక్తియుత సేవ నా యందు ఉత్పన్నమైనంతటనే రజతమో గుణముల ఆచ్ఛాదనములు సంపూర్ణంగా అంతరించినవి. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకం. ఓమజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి.
जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण. సో పూర్వపు శ్లోకంలో దేవర్షి నారదుల వారు వ్యాస మహర్షితో చెప్తూ ఉన్నారు. మరి వారి యొక్క అంటే తనకు కలిగినటువంటి సాంగత్వం, భక్తి వేదాంతుల సాంగత్వం వలన మరి ఆ దేవదేవుని ఎడ ప్రీతిని పొందగానే ఆ దేవదేవుని ఎడ మరి ఆ బాలుడుగా ఉన్నటువంటి అతనికి శ్రవణాసక్తి అకుంఠితమయ్యను అని చెప్తున్నారు. సో ఆ విధంగా ఆ దేవదేవుడి పైన రుచి పెరగగానే తాను ఆ భౌతిక భావనలన్నింటి నుండి కూడా బయటపడ్డాను అనేటువంటి విషయాన్ని, అంటే తాను భగవంతుని యొక్క అంశను అని తెలుసుకోగలిగాడు అనేటువంటిది ఆ పూర్వపు శ్లోకంలో చూసినటువంటిది. సో ఈ క్రమంలోనే ఇంకా చెప్తున్నారు ఇత్తం, ఆ విధంగా అంటే ఆ భగవంతుని ఏడ శ్రవణాసక్తిని తాను పరిపూర్ణంగా పొందిన పిదప, ఇత్తం అంటే ఆ విధంగా అంటూ చెప్తూ మరి ఆ విధంగా ఆయన మరి ఆ బ్రాహ్మణులు భాగవతములైనటువంటి ఆ భక్తి వేదాంతులైనటువంటి బ్రాహ్మణులు, సాధువులు మరి శరద్ ప్రావృషికౌ, శరద్ ఋతువునందు వర్ష ఋతువునందు, అంటే ఆ శరద్ ఋతువు వర్ష ఋతువు వర్షాకాలం, శరద్ ఋతువు వర్షాకాలము రెండు ఋతువులనందును కూడా మరి ఆ భగవానుని గురించి వారి నుండి అంటే వారు కీర్తిస్తూ ఉంటే నిత్యము శ్రవణం చేశాడు ఆ 4 నెలలు. శరద్ ఋతువు వర్ష ఋతువు అనేటువంటి ఆ 2 ఋతువులలో, ఎందుకంటే మనకి సంవత్సర కాలాన్ని మరి ఋతువులుగా విభజించడం జరుగుతుంది. ఒకే సంవత్సరంలో మనకి భారతదేశ సాంప్రదాయంలో 6 ఋతువులు ఉండేవి. మనకి ఉగాది అంటే ఇక్కడ వైశాఖం నుండి వసంత ఋతువు ప్రారంభమవుతుంది, తదుపరి గ్రీష్మ ఋతువు, తర్వాత వర్ష ఋతువు. సో ఇప్పుడు మనము అంటే వాస్తవానికి ఇంకా గ్రీష్మ ఋతువులోనే ఉన్నట్లు. గ్రీష్మ ఋతువు అనేటువంటిది మే, జూలై, జ్యేష్టం, ఆషాఢం వరకు ఉండేటువంటిది. జ్యేష్ఠ, ఆషాఢ మాసాలలో ఇంకా కొంతకాలం ఈ గ్రీష్మ ఋతువులోనే ఉన్నాం. నెక్స్ట్ వర్ష ఋతువు జూలైలో ప్రారంభమవుతుంది. జూలై తర్వాత జూలై, ఆగస్టు 1 నెల, ఆగస్టు, సెప్టెంబర్. సో అలా వర్ష ఋతువు ఉంటుంది. వర్ష ఋతువు అయిపోయిన పిదప ఆశ్వయుజ, కార్తీక మాసాలలో శరద్ ఋతువు వస్తుంది. సో కాబట్టి ఆ విధంగా మరి ఆయన ఆ వర్ష ఋతువు, వర్షాకాలము మరియు ఆ శరద్ ఋతువు ఏదైతే ఉందో ఆ 2 వర్ష ఋతువు, శరద్ ఋతువు అనేటువంటి 2 కాలాలలోనూ ఆయన ఆ దేవదేవుని యొక్క లీలలను శ్రవణం చేసినటువంటి కారణంగా ఆ విధంగా ఆయన చెప్తున్నారు. సో ఆ విధంగా శరద్ ఋతువు, వర్ష ఋతువు అనేటువంటి 2 ఋతువుల యందును మహాత్ములైనటువంటి మునుల ద్వారా నిత్యము వనరించబడినటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క అమల యశోకీర్తనమును ఆకర్ణించుకొనుటకు నాకు అవకాశము లభించినది అంటూ చెప్తూ ఉన్నటువంటిది. సో ఆ విధంగా వర్షాకాలము మరియు శరద్ ఋతువులలో మహాత్ములైనటువంటి మునుల నుండి నిరంతరము కీర్తిస్తున్నటువంటి శ్రీహరి యొక్క నిర్మలమైనటువంటి అమల యశోకీర్తనలను ఆయన శ్రద్ధగా వింటూ ఉండగా మరి ఎప్పుడైతే ఆ భగవన్నామంను శ్రవణం చేస్తూ నిరంతరము శ్రవణం చేస్తూ ఉంటారో ఏమవుతుంది,
హృదయ మాలిన్యం అంతా కూడా తొలగిపోతూ ఉంది. ఆ హృదయ మాలిన్యం తొలగిపోయి ఆ బాలుడిగా ఉన్నటువంటి నారదులు, అంటే పూర్వజన్మలో ఆ బాలుడి యొక్క హృదయంలో భక్తి ఉద్భవించింది. ఎప్పుడైతే భక్తి ఉద్భవిస్తుందో ఆ భక్తి మనలో ఉన్నటువంటి రజో తమో గుణాలను బయటపడవేస్తుంది. అదే కదా చెప్తుంది సాధు సంగమం, వారి సేవ, మహాప్రసాద స్వీకారం, హృదయ శుద్ధి అవుతుంది. హృదయ శుద్ధి కావడం వల్ల ఏమవుతుంది? భగవద్ ధర్మం పైన రుచి కలుగుతుంది. సో ఇప్పుడు మరి ఆ అంటే సాధారణంగా మనకి రూపగోస్వాములు వారు చెప్తూ ఉన్నట్లుగా శ్రద్ధ, విశ్వాసము, మరి భక్తి పట్ల ఆసక్తి మొదలయ్యేటువంటి స్థానం, సాధు సంగము, భక్తుల యొక్క సాంగత్వము, భక్తులతో కలిసి ఉండడము, వారి ఆచరణ ఉపదేశం ద్వారా భక్తి పెరుగుతుంది. అంటే వారిని అనుసరించడం ద్వారా, అలాగే వారిని ఉపదేశాల ద్వారా భక్తి పెరుగుతుంది. తదుపరి సాధు సంఘం తర్వాత భజన క్రియ అని అంటాం. ఎప్పుడైతే భక్తి పెరుగుతూ ఉంటుందో హరినామ జపం చేస్తాం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ జపం చేస్తాం. శ్రవణ ఆసక్తి పెరుగుతుంది, కీర్తనాసక్తి పెరుగుతుంది, అర్చనం మొదలవుతుంది. అంటే భజన క్రియలో ఏం చేస్తాం? భక్తి సాధన ప్రారంభం అవుతుంది. మనకి భక్తి సాధన ఏంది? హరినామ జపం చేయడము, శ్రవణం చేయడము, కీర్తనం చేయడము, అర్చనం చేయడం వంటి సాధనాలు చేస్తూ ఉంటాము భజన క్రియలో. భజన క్రియలు చేయడం వల్ల ఏమవుతుంది? అనర్థ నివృత్తి జరుగుతుంది. అనవసరమైనటువంటి దోషాలు మనలో ఏవైతే ఉన్నాయో అవన్నీ కూడా తొలగిపోతాయి. సో నారదుల విషయంలో కూడా జరిగింది. పూర్వ శ్లోకంలో ఏమన్నాడు? ఈ భౌతిక భావనల నుండి నేను బయటపడ్డాను అని చెప్పాడు. ఎప్పుడైతే భౌతిక భావనల నుండి బయటపడ్డాడో నెక్స్ట్ గా ఆయనకు ఇప్పుడు జరుగుతుంది ఏంది? అనర్థ నివృత్తిలో ఆయనలో ఉన్నటువంటి రజో తమో గుణాలు తొలగిపోతున్నాయి. అంటే కామ, క్రోధ, లోభ, మోహ, మదమాత్సర్యాల నుండి బయటపడుతున్నాడు ఆయన. అహంకారం వంటి హృదయంలో ఉన్నటువంటి మాలిన్యాలన్నీ కూడా తగ్గడం మొదలైంది. తగ్గడం వల్ల ఇంకేమవుతుంది? నిష్ఠ అంటే స్థిరత్వం పెరుగుతుంది, భక్తి సాధనలో దృఢత్వం పెరుగుతుంది. మరి ఇక్కడ నారద మహర్షికి కూడా అదే నెక్స్ట్ స్థితికి ఆయన అంటే భక్తిలో దృఢంగా ఇక ఉన్నాడు. ఇక ఎటువంటి పరిస్థితుల్లోనైనా ఇక ఆయన భక్తి నుంచి బయటకు వచ్చేటువంటిది ఉండదు. ఆసక్తి, రుచి పెరుగుతుంది. ఇప్పుడు నెక్స్ట్ దశ మనకి రూపగోస్వాములు వారు చెప్తున్నట్లుగా ఇప్పుడు దాదాపుగా ఆ రుచి స్థితిలోనే మనకి దేవర్షి నారద అంటే బాలుడుగా ఉన్నటువంటి ఆయన ఉన్నటువంటి చెప్తున్నారు. సో ముఖ్యంగా నిరంతర శ్రవణం చేయడం. శ్రవణం అంటే ఏదో ఒక్కసారి వినడం వదిలేయడం కాదు, దాన్ని ఇంకా ఇంకా మననం చేసుకోవాలి. మీకు అందుకనే ఇస్కాన్ నుంచి ప్రతిదీ కూడా రికార్డు పెడుతూ ఉన్నాం, లైవ్ ఇస్తున్నారు, వాట్సాప్ మీకు దొరుకుతూ ఉంటుంది యూట్యూబ్లో. సో కాబట్టి ఒక్కసారి వినడం కాదు, నిరంతరము భగవంతుణ్ణి కీర్తించడం ద్వారానే హృదయం మారుతూ ఉంటుంది అని చెప్తారు. అంటే అవి వినాలని మిగతా వేరే అయినా కానీ నిరంతరం వింటూనే ఉండాలి, నిరంతరం అధ్యయనం చేస్తూనే ఉండాలి. ఎందుకంటే శ్రీల ప్రభుపాదుల వారి వంటి గొప్ప భక్తుల యొక్క కీర్తనలు వింటూ ఉండాలి నిరంతరం. అలా వినడం వల్ల స్వచ్ఛమైనటువంటి భక్తుల నోటి నుండి వచ్చేటువంటి హరికథ ఏదైతే ఉందో హృదయాన్ని పవిత్రం చేస్తూ ఉంటుంది. శ్రీల ప్రభుపాదుల వారు, శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారు అటువంటి వారి ప్రవచనాలు దొరుకుతాయి. అలాగే మనకు ఇప్పుడు ఉన్నటువంటి గురు మహారాజ్. సో వీరి ప్రవచనాలు, వీరి యొక్క కీర్తనలను వినడం ద్వారా హృదయంలో ఉండే హృదయ పవిత్రం అవుతూ ఉంటుంది. మరి ఆ పవిత్ర స్థితికి వచ్చినప్పుడు రజోగుణము, మనలో ఉండేటువంటి అశాంతి, అధిక కోరికలు, కామ, క్రోధ అంటే కామం అని చెప్తాం కదా. సో ఇక తమో గుణం అంటే అజ్ఞానము, నిర్లక్ష్యం కూడా తొలగిపోతూ ఉంటాయి క్రమంగా. ఇక భక్తి వికాస క్రమంతో సంబంధం పెరిగిపోయి
అంతఃకరణ శుద్ధి. ఇప్పుడు సాధు సంగమం, సాధువుల యొక్క సంఘం, కృష్ణ కథా శ్రవణము, రుచి, భక్తి ఆవిర్భావము, అంతరీకరణ శుద్ధి జరిగినటువంటిది. సో అదే మనకి హరికథలు వినడం ద్వారా కలిగేటువంటి ఫలితం. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, శ్రీకృష్ణ భగవానుని భక్తియుత సేవ అన్నది ప్రతి జీవికి సహజ లక్షణం వంటిది అని చెప్తున్నారు. అటువంటి సహజ స్వభావము ప్రతి జీవుడిలోనూ ఉంటూ ఉంటుంది, నిక్షిప్తమై ఉంటూ ఉంది. కానీ ఈ భౌతిక ప్రకృతి యొక్క సంగత్వ కారణంగా ఆ రజో తమో గుణాలు దానిని హృదయమునందు అనంతకాలంగా మరుగుపరిచి ఉంటాయి. అందుకే అనంతకాలంగా కోటాను కోట్ల జన్మలెత్తుతూ ఉంటాము అని చెప్తూ ఉంటుంది. కానీ భగవంతుని యొక్క కరుణ చేత కానీ లేదా మహాత్ములైనటువంటి భక్తి వేదాంతుల యొక్క కరుణ చేత ఆ హృదయ మాలిన్యమంతా కూడా తొలగిపోతుంది. ఎందుకంటే మహాత్ములైనటువంటి భక్తులు, భక్తి వేదాంతుల యొక్క కరుణ చేత మనిషి ఎప్పుడైతే వారి యొక్క సాంగత్వాన్ని పొంది వారి యొక్క సాంగత్వంలో మరి అమల యశోకీర్త మూర్తి అయినటువంటి, ఇక్కడ మనకి చెప్తున్నటువంటి ఈ శ్లోకంలో యశోమలం, ఎటువంటి మాలిన్యాలు లేనటువంటి యశస్సులు సంకీర్త్యమానం, కీర్తించడం వల్ల. సో కాబట్టి ఆ మాలిన్యరహితమైనటువంటి ఆ పూర్ణ పురుషోత్తముడైన శ్రీకృష్ణ భగవానుని వారి యొక్క యశో కీర్తనల వలన, శ్రవణం చేయడం వలన మరి భక్తియుత సేవ నదీ వలె ప్రవహింపగలదు అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు వారి యొక్క భాష్యంలో. మరి ఆ నదీ ప్రవాహం ఎలా ఉండాలంటే ప్రారంభమైనటువంటి దగ్గర నుండి ఇంకా ఇంకా కలుపుకుంటూ, ఇంకా ఇంకా భక్తుల సాంగత్వాన్ని చేసుకుంటూ, ఇంకా ఆధ్యాత్మిక అంశాలను చేర్చుకుంటూ, జ్ఞానాన్ని పెంపొందించుకుంటూ ఆ నది సముద్రంలో కలిసేటప్పుడు తీవ్రత పెరగాలి తప్ప తగ్గుకుంటా ఏదో నెమ్మది నెమ్మదిగా ఉండొద్దు అని చెప్తారు. ఎందుకంటే ప్రారంభమైనటువంటి దగ్గర నుంచి ఇంకా మధ్యలో నుంచి ఎన్నెన్నో వచ్చి కలుస్తూ ఉంటాయి. ఎంతో జ్ఞానం చేరుతుంది, ఎంతో ఆధ్యాత్మికమైనటువంటి అంశాలు వచ్చి చేరుతూ ఉంటుంటాయి. ఆ అంశాల యొక్క కలయిక వలన భక్తి ఇంకా నిరంతరాయంగా ప్రవహిస్తూ చివరికి ఎలాగైతే నదులు సముద్రంలో కలిసిపోతున్నాయో, మరి భక్తుడు దివ్యమైనటువంటి భగవద్ధామాన్ని, ఆ భగవంతుడిలో అంతిమ గమ్యము చేరినంత వరకు కూడా ఆ శుద్ధ భక్తుల సాంగత్వాన్ని ఇంకా ఇంకా పెంచుకోవాలి. అంతేగాని భక్తుల నుండి దూరంగా పోవద్దు, మనం కలుపుకోవాలి. భక్తుల యొక్క సాంగత్వాన్ని ఇంకా ఇంకా ఎక్కువ మంది, ఎంత ఎక్కువగా అవకాశం లభిస్తే అంత ఎక్కువగా తీసుకోవాలి అని చెప్తున్నారు. సో ఆ శుద్ధ భక్తుల సాంగత్వము ద్వారా కలిగేది భక్తి ప్రవాహము నిరంతరము కొనసాగించుకునేటట్లు చేసుకోవాలి. ఆ ప్రవాహం ఎన్నడూ కూడా ఆగకూడదు అని చెప్తారు, ఆగదు అని చెప్తున్నారు. అంటే సరైనటువంటి మార్గంలో మనం ప్రయాణిస్తూ ఉంటే అది ఆగదు. సో మరి అటువంటి భక్తియుత సేవా ప్రవాహము అత్యంత ప్రభావపూర్ణమైనందున దానిని గాంచువారు కూడా ఈ రజో తమో గుణాల యొక్క ప్రభావాల నుండి బయటపడతారు. ఆ విధంగా ఎప్పుడైతే మనిషిలో ఆ రజో తమో గుణాల యొక్క ప్రభావం తొలగిపోతుందో, ఎప్పుడైతే రజో తమో గుణాల యొక్క ప్రభావం, రజోగుణం అంటే అశాంతి, ఇప్పుడు ఏదో చేయాలి, ఏంది తాపత్రయం, ఈ భౌతిక జగత్తు పైన ఆధిపత్యం చలాయించాలి, నేనే, అహం, అధికమైనటువంటి కోరికలు, తమోగుణము అజ్ఞానం, నిర్లక్ష్యం, ఏముందిలే తర్వాత చేద్దాంలే, ఇవాళ కీర్తన చేయకపోతే రేపు చేద్దాం, ఇవాళ రేపు అనే నిర్లక్ష్యం తమోగుణ స్వభావం మనకి. సో అవి తొలగిపోయి అంతఃకరణ శుద్ధి జరుగుతుంది అని చెప్తున్నారు. ఇక మనకి నేర్చుకోవలసినటువంటిది
శ్లోకం ద్వారా నారదుల వారు చెప్తూ ఉన్నటువంటి వాటి ద్వారా శుద్ధ భక్తుల నుండి శ్రీహరి కథలను ఆ అమల యశో లీలలను యశస్సులను నిరంతరము శ్రద్ధతో వినడం వల్ల హృదయం శుద్ధి చెందుతుంది, భక్తి స్వయంగా వికసిస్తుంది. భక్తి లత దానికి నిరంతరము నీళ్లు పోస్తూ దానిని వృద్ధి చెందించుకోవాలి తప్ప ఎండబెట్టుకోకూడనటువంటి పరిస్థితి చెప్తున్నారు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద కీ జై. హరే కృష్ణ. హరే కృష్ణ అండి. అందరికి ధన్యవాదాలు.